เริ่มกุกกุกแล้วครับ เริ่มกุกกุกแล้วครับ กุกกุกไก่ตัวแม่ครับ นี่ก็เป็นไก่ตัวแม่ที่สวยงามอีกตัวหนึ่งครับผม ไก่ตัวแม่อีกตัวหนึ่งครับ สวยงามครับตัวนี้ครับ นี่เป็นไก่ตัวแม่อีกตัวหนึ่งที่ว่าสวยงามที่สุดคือตัวนี้ครับ เนี่ยเริ่มก่อยๆ แล้วครับ นี่มาอีกแล้ว ตัวนี้บ่ค่อยเห็นหน้าครับ โดนไล่เตะเลยครับ นี่ครับ บ่ค่อยเห็นปานใดครับ มันไก่รุ่นครับผม ไก่รุ่นครับ ตัวนี้ครับ ตัวนี้บ่ทรงปลาปานใด ตัวนี้ทรงปลาโลดครับ นี่ครับ ทรงปลาโลดครับ นี่ ขนหางสวยงามครับ เหมาะขยายพันธุ์เพาะพันธุ์ตัวนี้แหละครับ เป็นไปต่อยอดทางธุรกิจก็ได้ครับ เอาไปเพาะพันธุ์ ขยายพันธุ์ นี่ครับ ความงามตัวนี้ครับ แล้วตัวนี้ครับ ตัวนี้ สองตัวนี้เป็นไก่ต่อครับ ไก่ต่อตัวเมียสองตัวนี่ครับ ความงามบักจอบหลอยกับบักตัวนี้ ตัวนี้จะงามกว่าครับผม ตัวนี้จะงามกว่าครับ ตัวนี้จะงามกว่าครับ นี่จะสวยงามกว่า